އަޅުގަނޑަކީ ފަސްޓް ކްލާސް ޕްރިޒަން އޮފިސަރ ފާތިމަތު ސީމާ. އަޅުގަނޑު ކަރެކްޝަނަލް ސަރވިސްގަ މަސައްކަތް ކުރާތާ 13 އަހަރު ވެއްޖެ. އަޅުގަނޑު މަސައްކަތް ކުރަނީ ކަރެކްޝަނަލް ސަރވިސްގެ އޮފެންޑާ ސަރވިސްގެ ކޮމްޕްލެއިންޓް ސެކްޝަންގަ. މި ސަރވިސްގެ އެންމެ ގިނަ އަންހެނުން މަސައްކަތް ކުރާ އެއް ސެކްޝަން ކަމަށް ވާނީ އޮފެންޑާ ސަރވިސް. އޮފެންޑާ ސަރވިސްގަ ފިރިހެން ކުދިން، އަންހެން ކުދިންނާ އެކި އެކީގަ މަސައްކަތް ކުރާކަން ވަރަށް ފާހަގަކޮށްލަން. މި ދުވަހާ ގުޅިގެން އަޅުގަނޑު ދޭން ބޭނުންވާ މެސެޖަކީ، މި ސަރވިސްގެ ފިރިހެން ކުދިން، އަންހެން ކުދިންނާ އެކު އެކީގަ ވަރަށް ހިތްވަރާ މަސައްކަތް ކޮށްލާކަން ފާހަގަކޮށްލަން. އިސްނަގާ.